సాని ధప మని ధప ని ధప మగ ధప మ ధప మగ రి ప మగ ప మగ రి స ని ధ ని రి స ని ధ ని రి స ని ధ ని రి స. ఇప్పుడు తేన్పులు బెల్చింగ్ గురించి చర్చించుకుందాం. కడుపు పొంగు ఉంటుంది, తేన్పులు వస్తుంటాయి. ఆ తేన్పుల వల్ల కడుపు పొంగు తగ్గినట్టు ఉంటుంది. దీనికి ముఖ్యంగా కార్బోవేస్ 30 రోజుకి 3 సార్లు చెప్పిన వేసుకున్నట్టయితే సాధారణంగా వచ్చే కడుపు పొంగులన్నిటికీ కూడా ముఖ్యమైనటువంటి ఉంటుంది. కడుపు పొంగరించి ఉంటుంది కానీ తేన్పులు రావు, చాలా బాధగా ఉంటుంది. తేన్పులు తీసుకురావడం చాలా బాధపడవలసి వస్తుంది. దానికి ఎసఫోటిడా 30 పొటెన్షియల్లో రోజుకి 3 సార్లు చొప్పున పడాలి. అన్ని రకాల జీర్ణకోశ వ్యాధులలో తేన్పులతో కూడినటువంటి బాధలు ఉంటాయి. తేన్పులు ఉండడం అనేది ఒక ముఖ్య లక్షణం. తిన్న ఆహారం అదే రుచితోటి తేన్పులు వస్తాయి. తీపి పదార్థాలు అనేది కోరిక ఎక్కువ ఉంటుంది కానీ అవి పడవ వాళ్ళకి. దీనికి అర్జెంటీన్ నైట్రియం 30 పొటెన్షియల్లో రోజుకి 3 సార్లు, లేదంటే 200 పొటెన్షియల్ అయితే రోజుకి ఒకసారి చెప్పని కొన్నాళ్ళు వాడవలసి వస్తుంది. పుల్లని తేన్పులు, పుల్లని వాంతులు, వీళ్ళకి అజీర్తి చేసేటువంటి తినకూడని పదార్థాలుగా బొగ్గు ముక్కలు, శుద్ధ ముక్కలు, పెన్సిళ్ళు మొదలైనవి తింటారు. దీనివల్ల వాళ్ళకి కడుపు పొంగు, కడుపులో భారంగా ఉండడము ఉంటుంది. దీనికి కల్కేరే కార్బ్ 30లో వాడాలి. కల్కేరే కార్బ్ 30లో తగ్గపోయినట్టయితే అదే పుల్లని తేన్పులు కల్కేరే కార్బ్ తోటి తగ్గపోయినట్టయితే నాట్రియం కార్బ్ 30 పొటెన్షియల్లో ఇవ్వాల్సి వస్తుంది. ఇప్పుడు ఫ్లాషులెన్స్ అంటే కడుపు ఉబ్బరింపు, కడుపు పొంగరం అంటారు. దీని గురించి చర్చించుకుందాం. చాలా రకాల గుణాలతో ఉంటుంది కడుపు పొంగు. తేన్పులు వస్తుంటాయి. తేన్పు వల్ల వాళ్ళకి పొట్ట ఉబ్బరింపు తగ్గుతుంది, కడుపు ఉబ్బరింపు తగ్గుతుంది. దానికి సాధారణంగా కార్బోవేస్ 30తో పాటుగా నక్స్వామ్గా 30 కూడా కలిపి కానీ మార్పు కానీ వాడినట్టయితే ఈ కడుపు ఉబ్బరింపు అనేటువంటి అన్ని వికార కడుపు ఉబ్బరింపుల మీద కూడా ఈ 2 మందులు పనిచేస్తాయి. చాలా త్వరగా తగ్గుతుంది. కడుపు దిగువ భాగంలో ఉబ్బరింపుగా ఉంటుంది. వాళ్ళకి ఆకలి ఉంటుంది కానీ 2 ముద్దలు తినగానే కడుపు నిండిపోయినట్టు అయిపోతుంది. దీనికి లైకోపోడియం 30 పొటెన్షియల్ వాడాలి. అవసరమైతే 10 పొటెన్షియల్ కూడా వాడవలసి వస్తుంది. కడుపు అంతా ఉబ్బరింపుగా ఉంటుంది. చేదుగా తేన్పులు ఉన్నట్టయితే చైనా 30లో రోజుకి 3 సార్లు పడాలి. భోజనం చేసిన కొంతసేపు అయిన తర్వాత కడుపులో రాయబెట్టినట్టుగా ఉంటుంది, పొంగరింపుగా ఉంటుంది, ఉబ్బరించినట్టుంది. దీనికి నక్స్వామ్గా 30లో రోజుకి 3 సార్లు వాడాలి. అవసరమైతే పెద్ద పొటెన్షియల్ కూడా వాడవలసి వస్తుంది. తిన్న వెంటనే కడుపులో భారంగా ఉంటుంది, కడుపు నొప్పి ఉంటుంది, కడుపు పై భాగంలో ఏదో ఒక ఉండలాగా అడ్డుపడినట్టు ఉంటుంది. అంతేకాకుండా అది వృద్ధుల్లో వచ్చే అజీర్తికి ముఖ్యమైన మందు ఏబీస్ నైగ్రా 30 పొటెన్షియల్లో రోజుకి 3 సార్లు చొప్పున వాడాలి. కడుపు ఉబ్బరింపు ఉంటుంది, గాలి బంధించబడి ఉంటుంది. నోటి ద్వారా కానీ మలద్వారం ద్వారా కానీ ఈ గాలి పైకి పోదు, చాలా బాధగా ఉంటుంది. దీనికి ముఖ్యమైనటువంటి మందు రెఫెనస్ 30 పొటెన్షియల్లో వాడాలి. కడుపు ఖాళీ అయినటువంటి నీరసంగా ఉంటుంది, కడుపు పొంగు ఉంటుంది.
ఏదైనా తింటే బాగుంటుంది. ఈ లక్షణాలు సాధారణంగా హిస్టీరియాతో బాధపడే వాళ్ళకి ఉంటుంది. అందుకు ముఖ్యమైన మందు ఇగ్నీషియా 30 పొటెన్షియల్లో రోజుకి 3 సార్లు వాడవలసి వస్తుంది. విపరీతమైన దుర్వాసన ఉంటుంది. మలద్వారం కూడా పోయేటువంటి గాలి చాలా విపరీతమైన దుర్వాసన ఉంటుంది. రూమ్ అంతా కూడా ఆవరించి ఉంటుంది ఆ దుర్వాసన. దానికి రూస్ గ్లాబ్రా 30 పొటెన్షియల్లో వాడవలసి వస్తుంది.